హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఈరోజు మీకు ఒక చిట్కా చెప్పబోతున్నాను. మనం కరివేపాకు, కొత్తిమీర ఉంటుంది కదా, కరిపత్తా, ధనియా పత్తా, ఇవి మార్కెట్స్ నుంచి తెచ్చుకుంటూ ఉంటాం కదా. సో అవి ఎక్కువ కాలం ఫ్రెష్గా ఉండాలంటే మినిమం 10 to 15 days ఫ్రెష్గా ఉండాలంటే మీకు చిట్కా చెప్తాను, ఎలా పెట్టాలి, ఎలా అరేంజ్ చేయాలి. సో ఫస్ట్ ఇలాంటి ఒకటి బౌల్ తీసుకొని ఇందులో ఒక టిష్యూ పేపర్ని ఇలా ఉంచి సెట్ చేసి ఇలా కరివేపాకు రెమ్మల్ని బాగా తీసేసి లీవ్స్ని సపరేట్ చేసి లీవ్స్ అని సపరేట్ చేసుకొని ఇలా ఏం చేయాలంటే ఇప్పుడు ఇందులో వేసేయాలి. ఇందులో వేసేసి మొత్తం ఇలాగ మీరు ధనియా పత్తా కూడా చేసుకోవచ్చు. నీట్గా కట్ చేసుకొని లీవ్స్ని సేమ్ యూ కెన్ డూ యాజ్ ధనియా పత్తా ఆల్సో. సో ఇలా చేసి మూత పెట్టాలి, క్లోజ్ చేసి అన్ని ఎడ్జెస్లో క్లోజ్ చేసుకోవాలి నీట్గా. ఓకే, సో సెట్ చేసుకొని ఫ్రిడ్జ్లో పెట్టుకోవచ్చు. మీకు 10 to 15 days మినిమంగా ఫ్రెష్గా ఉంటుంది. కావాల్సినప్పుడు వాడుకోవచ్చు. థ్యాంక్ యూ. యూ కెన్ ట్రై ఫర్ ధనియా పత్తా ఆల్సో సేమ్ వే. బాయ్ బాయ్. మీకు నచ్చితే సబ్స్క్రైబ్ చేయండి.